네, 저희 팀장님께서 홍콩 전자전을 다녀오시면서 아주 신박한 제품을 하나 가져오셨습니다. 바로 이 코골을 고는 분한테 적용되는 이어폰인데요. 그리고 스마트 안티 스트롱 스노링 디바이스. 그러니까 코골이를 방지하는 디바이스라는 얘기겠죠. 근데 어떤 원리로 작용되는지는 잘 모르겠네요. 뭐 이어폰 형태로 되어 있고 USB 충전이 되고 마이크도 있는 것 같고요. 모노 이어폰 같은 느낌인데 일단 한번 박스를 열어 보겠습니다. 역시 중국의 비닐은 질기네요. 네. 네. 로고가 참 귀엽네요. 잠자는 듯한. 테크놀로지 크리에이트 베러 슬립. 기술적으로 잠을 더 잘 자게끔 만들어 준다는 내용인데요. 스노리 서클. 중국어로 되어 있어서 저는 잘 이해가 안 될 것 같아요. 전원도 있고 장착 방법도 따로 있고 흔들림을 예방한다 어쩌고 저쩌고 써있네요. 전용 앱도 있는 것 같습니다. 수면 패턴이나 이 제품의 알람을 울리는 시기 같은 걸 설정할 수 있는 것 같은데요. 잘 모르니까 패스하고. 그 다음에 뭐야? 충전 케이블인 것 같은데요. 네. 충전 케이블과 이어 팁이 있네요. 본 제품입니다. 이 정도 크기고 이어셋 정도의 아주 작은 크기고요. 전원 버튼이 있고 LED가 표시가 되어 있고, 네, 이 제품을 귀에 착용을 하면 코를 고는 시점을 제품 인지를 하고 이제 숨을 들이마실 때 드르렁 대는 그 상황에서 이제 뇌에 자극을 줘서 조금 혀를 앞으로 빼는 역할을 한다고 합니다. 이 제품은 지금 인디고고에서 펀딩을 한번 받은 적이 있네요. 그래서 여기 자세한 동영상이 나와 있으니까 이쪽을 한번 참고해 보는 게 좋을 것 같습니다.